କାଇନା କରିଛି ହାତୀ ବାଘ ଭରେ ରସୁଣ ଆସିଲା ମଜା ପିଆଜ ଆସିଲା ମଜା ଲାଗିଲାନି ଆର ଗୋଟେ ଖେଳ ଦେଖଉଛି ମା ମାନେ ଦେଖ ମୋ ପାଖରେ ଗୋଟେ 2 ଟଙ୍କା ଅଛି କେତେ ଟଙ୍କା ଏଇ 2 କେତେ ଟଙ୍କା ବାବା ମୋ ବାପା ପାସକେ ଯା ବାବା ପାସକେ ଯା ତୁମର ଆଜିଠୁ ମଉସା ଲାଗିବ କଣ ଲାଗିବ ମୋର ମାଉସୀ ଡାକେ ତତେ ଦେବି ବାବା କବା କିଆ ହୁଏ ବାବା ସତ କହିବୁ କେତେ ପଇସା ଧରିଲୁ ମୋ ମାଉସୀ କି ଦରକାର ନା ପଇସା ଦରକାର ପଇସା ବି ଦରକାର ଠିକ ଅଛି ମୁଁ ତତେ ଦେବି ମଉସା ମୁଁ ଟିକେ ଯାହା କହିବି ତୁ ଟିକେ ବଡ ବାଟରେ କହିବୁ ତୋ ହାତରେ ପଇସା ହବ ମୋର ମାଉସୀ ଆସିବ ପଇସା ନେବୁ ମୋର ମାଉସୀ କାଜି ବିହାଇକି ତୋର ଘରେ ନେଇକି ଢୁକେଇବି ଖୁସି ତ ତାଳି ଟିକେ ବଜାଅ ଦାଦା ମାନେ ତାଳି ବଜାଅ এই দুইটা ভিতরে ভরি করদেলি মো মাউসী সাথে মো মৌসার আজ গোটে রেকর্ড দিয়াংশ হব ভাঙ্গড়ি নাচ গোটে হব বুঝি পারল না হ্যাঁ 1 2 3 ইনে ঠিয়া যা কানা তোর দরকার মৌসা কইলু মাউসী দরকার পয়সা বি দরকার ইনে তলে কেতরা কারা পকেই বাপা মো দেলা পয়সা দিগে দরকার এ তিন টাকা কিয়ে পকেইছিলা তাকু লক্ষণ সীতা মা ডেই বারু রাবণ চুরি করছিলা সখিনে দাদা দিনে 3 টাকারতে ডেইব বাবা মতে পচারিকি দেখিব আ মতে নাই পচারিকি গার দেখিব তুমি থিব তোমার সব কিছু থিব এনে তোমার রূপটা টোটাল চেঞ্জ হই মানে মৌসা আছ ধুকুড়ি মাউসি হই নাই পিলা করি দেখিব কি গার দেখিলে কেন জুয়ান পিলা কর দিও গো মাউসি বুঝি পারছ তো হাতরা মুঠা করিকি দেখো মুন্ডিকে যাহা কহিবি তুমি সেয়া কর বড় বাটে কহ আর দেরি করিবনি জোরে করি কহিব জোরে করিবি কাই যে বাবা মো কান টিকে শুবুনি বাবা মু টিকে কালা আছে টিকে বড় বাটে ডাকা কয় পয়সা দেখো আরে পয়সা উড়ি যা 10000 হই যা 10000 এই যা চা খাইবি যা খাইবি জাদু বালার মাউসি কে লেবি মাউসি কে আনবি মাউসি নাই না নাই না আর গুটে মাউসি ঠিক আছে দেখি আর দুইটা মাউসি গুটে গোরি গুটে কালি ফার্স্ট যে গোরি হেকি সুন্দর হেকি গোরি वाला কে গুরি वाला के दरकार যে গোরি আছে অতি সুন্দর হেকি আছে তার নালা রঙ্গবতী 2 নম্বর যে কালি আছে তার নালা হুগুড়িবতী কাকে মগামা না কাকে রঙ্গবতী মারি রসিকিয়া বাবা মোর রঙ্গবতী কে বিহাবি তাহলে মোর মাউসী কে তুই দিলেবু তোমার মৌসা লাগবে হলা মতে মৌসা কইকি ডাকিনি তুইকে বড় বাটরে জোরজার করিকি করিবি হনুমান লেখা মু কই মৌসা তু কইবু জোরে করি কহ মৌসা মৌসা নাই তাহলে মৌসা ডাকা এটা কানা দেখিল নাই তাহলে এইটা কি আইতা এটা কানা দেখিল বাবা রবটটা ইয়ার ভিতরে মোর মাউসি দেইছি বড় স্বতন্ত্রটা এটা ধরিব না পদার ছাড়িব ধরব নি তো নাই ডর আর ফটো গাঁরে দেখুଥିଲି কালি সকালু সিনা যা ধর কলা কোন সে ধরলা ইনি তাকে চাবলা কিছু নাই ହେଲା পেন্টে গুটে মুত হইগলা গুটে আর চাবলা নাই এ র ধীরে ধীরে এক র র র র মো মুসার ছাতুরা খালি পিটি এলা না চর ঠুস উড়ি যা পছরে দেখা দেবু আরে বেডিকে দেখা দেবু না বাবা সাপুয়া লোক নু মজা করমি 2-4টা জাদু খেল দেখানি হও টিকে তালি টিকে মার দুই জারে ঠুস ওই ছাড়া পকা ঠুস চর ভসু আউ টিকে ঠুসু যাউড়ি যা দেখিল সাপ আছে নাই না
आ डरी के हगी पकड़ मिठा अछि रसगोला अछि रसगोला नहीं देखला मोर ए रो रो नहीं दियो ए थको बनी फुके दिया दुई हाथ रे मुंडे के ठीक धारा हां मुंडरे लगा हां भर दो जादू मंत्र करबी जादू मंत्र करबी ये डबरा जे फूल हबो कना हबो मौसा फूल हबो जन लागिबो आस्ते आस्ते फूल हबो हां ताली दिके हो जो जरा ताली हो जनेले पाई दंडा ओदे छुआ ताली बजेल ओदे छुआ मिठरी मिठरी देखिले अरे बदो ना और जेन छुआ के मां दिके ताली न बजेइबो तारा बापा 3 दिन काल होदी नहीं करे के जोर जोर करे आय चलो घोसु मो मौसा टिफिन रे पैसा पसु मोर मौसा पछाडू दुईटा अंडा खसु नहीं पड़ीनी मो मौसा की देखो जाके अंडा खसु मौसा टिके डबाटा टेकिल देखो ओजन लागुची टिके देखो मौसा देखो यार भीतर मिठा आइतिले मिठा कहबो पैसा आइतिले पैसा कहबो कम आइतिले कम कहबो फुल आइतिले फुल कहबो अरे हाफ आइतिले हाफ कहबो सबले भी धरनी पड़ी देखिला मौसा कणा आसिला अधा हेची ना फुल हेची बधाई किने जादू मंत्र करली फुल करो আজি हाफ आसे फुल हेनी कम आसीची किने एला जादू मंत्र पैसा गोटे पैसा को 10 टा लाखा देखाई फुल कर दे किने खाटुंडा तळे रे पकैली किने पकैली तळे पकैली ए जो पैसा पकईच बाबा ये पैसा बाहर करके मु पदार पकई ये 2 टंगीटा एला जे नाड़ पड़िबो तम दबड़ी दबड़ी की मुंडेइबो काना करिवो मुंडेइबो जेते के मुंडे के यार प्रगदा करिवो सेते के मु तुमको देबो तमर जेते के ताली हबो मोर मौ सारा जी सेते के बाहरबो ठीक है ताली हेले के मजा लागे जहाँ जादू पैसा रखी सेटा भी कमी गला कहीं ताली है तुम एकला पारबनी तुम 17 गोटे लेबर ले जा पेटू दा जा आसो आसो दुख नहीं करा जा तू आ तो जा ए डरू छे बाबू जा बाबू चल रे आ मोर धना आसा बंजा आसा नहीं डर हां बस आसा से एकला तुम की पिलाओ किने दबड़ी दबड़ी की सोंडाबो हां नई का नहीं मतलब मौसा कहि के डाकी जी तमे 2 जन जाक जोरदार करी की हूं करबो 2 लोक जाक हूं करबो हला मौसा आवाज